వెల్కమ్ టు అమలాపురం రుచులు. ఈరోజు అమలాపురం రుచుల్లో నేను కుక్కర్లో చికెన్ ఏ విధంగా వండుకోవాలో చూపిస్తున్నాను అనమాట. దానికోసం ముందుగా చికెన్ తీసుకుని క్లీన్ చేసుకుని వీటిని కొంచెం ఉప్పు అలాగే పసుపు వేసి ఆయిల్లో కొంచెం ఫ్రై చేశాను అనమాట. సో ఆ పీసెస్ ఇవి. ఇప్పుడు దీన్ని ఉపయోగించి మనం కుక్కర్లో ఏ విధంగా చికెన్ కర్రీ చేసుకోవాలో చూపిస్తాను. దీనికోసం ముందుగా నేను స్టవ్ వెలిగించి కుక్కర్ పెట్టుకున్నానండి. ఆయిల్ యాడ్ చేస్తున్నాను. ఇది ఒక 1/2 కిలో ఉంటుంది నేను తీసుకున్న చికెన్. ఆయిల్ హీట్ అయిపోయింది కదండి. ఇందులో మనం తరిగి పెట్టుకున్న పచ్చిమిర్చి, కరివేపాకు అలాగే ఆనియన్స్ యాడ్ చేసుకోవాలి. చూసారు కదండి, ఇలా వేగుతూ ఉన్నాయి కదా. ఇప్పుడు ఇందులో మనం ఒక టమాటో యాడ్ చేసుకుందాం. ఇప్పుడు దీంట్లో మనం పసుపు అలాగే టేస్ట్కి తగిన విధంగా సాల్ట్ యాడ్ చేసుకుందాం. ఇదేమో వచ్చి జీలకర్ర, గసగసాలు, ధనియాలు, అల్లం, మొత్తం మసాలా ఐటమ్స్ అన్నీ, చెక్క, లవంగాలు అవన్నీ మసాలా చేసి పేస్ట్ చేసుకున్నాను అనమాట. ఆ పేస్ట్ యాడ్ చేస్తున్నాను. అంటే ఇంకా అల్లం, వెల్లుల్లి మసాలా ఇంగ్రీడియంట్స్. ఇది కాస్త పచ్చివాసన పోవాలి కదా, వేయించుకుందాం. ఇప్పుడు ఇందులో మనం టేస్ట్కి తగ్గట్టు కారాన్ని యాడ్ చేసుకుందామండి. అలాగే ముందుగా ఫ్రై చేసి పెట్టుకునే చికెన్ పీసెస్ ఉన్నాయి కదా, అవి కూడా యాడ్ చేసుకుందాం. కొంచెం ఈ మసాలా, కారం అవన్నీ వీటికి పట్టాలన్నమాట. చూసారు కదండి, ఈ విధంగా ఉంది కదా. ఇప్పుడు ఇందులో మనం వాటర్ని యాడ్ చేసుకుందాం. మనకి ఆనియన్ అది కూడా చాలా మెత్తగా అయిపోతుంది కాబట్టి మళ్ళీ ఒకసారి పెట్టుకుంటాం కాబట్టి చక్కగా గ్రేవీలా వస్తుంది, ప్రాబ్లం లేదు. ఒకసారి సాల్ట్ అది చెక్ చేసుకుని మూత పెట్టుకుందాం అండి. ఇది చికెన్ మసాలా అంటారు కదా, అది కొంచెం యాడ్ చేసి విజిల్ పెట్టుకోవచ్చు. సో చూసారు కదా, ఒక 4 విజిల్స్ రావాలన్నమాట. సో ప్రెషర్ మొత్తం పోయింది కదండి. ఇప్పుడు మనం స్టవ్ వెలిగించుకుని ఇందులో ఉన్న వాటర్ అంతా కూడా ఎగరబెట్టేసుకోవాలి. బాగా దగ్గరకు అయిపోవాలన్నమాట. కొంచెం మనకి మగ్గుతుంది కదండి, వాటర్ అంతా కూడా ఎగిరిపోవాలనుకున్నాం కదా. సో ఇప్పుడు ఇందులో మనం తరిగి పెట్టుకున్న కొత్తిమీర అలాగే పుదీనా 2 యాడ్ చేస్తున్నాను నేను. పుదీనా వేసి చూడండి, చాలా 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 బాగుంటుంది అన్నమాట టేస్ట్. మనకి ముక్క ఎక్కడా కూడా విడిపోదండి, ఎందుకంటే ఫస్ట్ మనం వేయించుకున్నాం కదా. సో అందుకని ముక్కలు ఎక్కడా కూడా మనకి విడిపోవు అనమాట. సో చూసారు కదండి, అయిపోయింది మన కర్రీ. స్టవ్ ఆఫ్ చేసుకుందాం. చూసారు కదా, కొంచెం అంటే మనకి గ్రేవీ టైట్ అయిపోద్ది కాసేపట్లో. సో వేడి మీద మనకు అలా అనిపిస్తుంది. కట్టేసుకుందాం, డిష్ అవుట్ చేసుకుందాం. అదండి ఈరోజు అమలాపురం రుచుల్లో నేను మీకు చేసి చూపించిన చికెన్ కర్రీ అనమాట. ఇది కుక్కర్లో చేసుకున్నాం. చాలా కొంచెం గ్రేవీగా ఉంటుంది. నా రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. అలాగే నా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అమలాపురం రుచులు. మళ్ళీ మంచి రెసిపీతో మీ ముందు ఉంటుంది మీ అమలాపురం రుచులు. అదేవిధంగా మీకు ఏదైనా రెసిపీస్ కావాలి, చూడాలి, మేము చేసుకోవాలనుకుంటే ప్లీజ్ నాకు కామెంట్ సెక్షన్లో తెలియచేయండి. నేను చూస్తాను. సో దాన్ని బట్టి నేను ప్రిపేర్ చేయడానికి ట్రై చేస్తానండి. టేక్ కేర్, బాయ్.